기분 좋은 변화 품격 있는 강남 NEWS 전남 지역의 리터당 평균 휘발유 가격이 1611원을 기록하면서 10주째 하락세를 보이고 있습니다. 한국석유공사 유가정보시스템 오피넷에 따르면 지난 17일 전남 지역의 리터당 평균 휘발유 가격은 1611원으로 10월 5일 평균 가격인 1794원을 기록한 이후 10주 연속 가락세를 보이고 있습니다. 한편 같은 기간 광주의 리터당 평균 휘발유 가격은 1572원 수준을 보이고 있습니다.